1번 강수지. 너의 하늘을 보아. 박노해. 네가 자꾸 쓰러지는 것은 네가 꼭 이룰 것이 있기 때문이야. 네가 지금 길을 잃어버린 것은 네가 가야만 할 길이 있기 때문이야. 네가 다시 울며 가는 것은 네가 꽃 피어낼 것이 있기 때문이야. 힘들고 앞이 안 보일 때는 너의 하늘을 보아. 네가 하늘처럼 생각하는, 너를 하늘처럼 바라보는, 너무 힘들어 눈물을 흐를 때는 가만히 네 마음의 가장 깊은 곳에 가닿는 너의 하늘을 보아. 감사합니다. 3번 염만순. 저 거리의 암자, 신달자, 어둠 깊어가는 수서역 부근에는 트럭 한 대분의 하루 노동을 벗기 위해 포장마차에 몸을 싣는 사람들이 있습니다. 주인과 손님이 함께 야간 여행을 떠납니다. 밤에서 밤까지 주황색 마차는 잡다한 번뇌를 싣고 내리고 구슬픈 노래를 잠마다 채우고 빗댄 농담도 잔으로 나누기도 합니다. 속풀이 국물이 짜글짜글 냄비에서 끓고 있습니다. 거리의 어둠이 짙을수록 진탕으로 우라가 짙은 사내들이 해고된 직장을 마시고 단칸방의 갈증을 마십니다. 젓가락으로 집던 산낙지가 꼰틀 상위에 떨어져 온몸으로 문자를 쓰지만 아무도 읽어내지 못합니다. 답답한 것이 산낙지뿐입니까? 어쩌다 생의 절반을 속임수에 팔아버린 여자도 서울을 통째로 마시다가 욕이 뒤집혀 욕을 개어냅니다. 비워진 소주병이 놓인 플라스틱 작은 상이 휘청거립니다. 마음도 다리도 휘청거리는 밤거리에서 조금씩 비워지는 잘 익은 감빛 포장마차는 한 채의 묵묵한 암자입니다. 새벽이 오면 포장마차 주인은 밤새 지은 암자를 걷어냅니다. 손님이나 주인 모두 하룻밤의 수행이 끝났습니다. 잠을 설치며 속을 졸이던 대모산의 초바심도 가라앉기 시작합니다. 거리의 암자를 가슴으로 옮기는데 속을 쓸어내리는 하룻밤이 걸렸습니다. 금강경 한 페이지가 겨우 넘어갑니다. (4번) 성주향. 그랬으면 좋겠습니다. 도종환. 말없이 마음이 통하고 그래서 말없이 서로의 일을 챙겨서 도와주고 그래서 늘 서로 고맙게 생각하고 그런 사이였으면 좋겠습니다. 방풍님처럼 바람을 막아주지만
바람을 막아주고는 그 자리에 늘 서 있는 나무처럼 그렇게 함께 있으면 좋겠습니다. 물이 맑아서 산 그림자를 깊게 안고 있고 산이 높아서 물을 깊고 푸르게 만들어 주듯이 그렇게 함께 있으면 좋겠습니다. 산과 물이 억지로 섞여 있으려 하지 않고 산은 산대로 있고 물은 물대로 거기 있지만 그래서 서로 아름다운 풍경이 되듯 그렇게 있을 수 있다면 좋겠습니다. 오 번 안성숙. 일어설 수 있는 길. 김용택. 오래된 길들은 외로움을 견디는 법을 알고 있다. 그것은 지금 내가 꿈꾸는 모습. 아버지와 내가 앞서거니 뒤서거니 디뎠던 발자국이 햇살 속 바위에 벽화처럼 짐의 무게로 희게 남아있다. 돌들은 자국을 쉽게 지우지 않는다. 아버지의 길은 나의 현실이 되어간다. 홀로 걷는 산길. 아버지의 외로운 발걸음은 지금 보아도 외수가 없다. 나무와 나무 사이를 지나다니는 족제비와 바위굴 속 다람쥐, 낙엽이 쌓여 썩은 바위 틈이나 나무 밑동, 바람이 지나가고 햇살이 들었다가 금세 사라지고, 빗물이 고였다가 마르고, 눈이 쌓여 있다가 녹던 곳, 마른 나뭇잎이 축축한 곳이 발 많은 곤충들의 집이다. 새들이 날아가는 나뭇가지 사이, 별들이 바스락거리며 지나다니는 그곳, 내가 꿈을 꾸는 곳, 보행자의 길. 거센 바람에 휘어졌다가 일어서는 힘으로 이기고 선 눈 많은 나뭇가지들처럼 눈을 씻고 다음 발길을 옮긴다. 잊은 다음을 잊어야 다음이다. 토끼와 노루와 숫공이 앞서 지나간 길, 보폭이 보인다. 쓰러진 풀잎을 뛰어넘고 어린 나무를 비켜 돌아간 긍정의 길, 나뭇가지에 얹혔다가 자유를 누리며 다시 떨어지는 수궁의 눈송이들. 그것은 제자리로 돌아가는 내가 꿈꾸는 모습. 다람쥐가 바위를 딛고 다음 바위를 딛는 믿음. 작은 벌레들이 마른 참나무 잎을 넘어가는 소리. 돌들이 없다면 어둠은 어디서 오고 물고기들은 어디다가 정든 집을 지을까? 나는 아버지의 아들이 되어간다. 육 번 홍동식. 바늘구멍 속의 낙타, 고형렬. 나는 지금 바늘구멍 속을 지나가고 있다. 지겨운 머리통은 겨우 빠져나왔는데 어깨가 통 빠지지 않는다. 이렇게 쌍봉낙타는 바늘구멍 속에 걸려 있다.
지독한 비극은 해악이 되고 말았다. 이 바늘은 이번에 운이 좋지 않은 것 같다. 내 운명처럼 내 몸을 통과시키지 못할 것 같다. 나는 바늘을 질질 끌고 간다. 바늘이 목과 허리를 마구 찔러댄다. 밖을 내다본다. 구름이 한가롭다. 지구가 이처럼 맑은 가을을 만들 때가 있다. 한글이 만들어지던 조선 초기나 당대나 마찬가지. 바늘구멍을 빠져나간 바람들이 신들의 양식이던 화강암 흰 돌을 우물우물 먹고 있다. 또 한쪽 어깨가 빠지지 않는다. 눈알도 귀도 입도 손도 다 빠져나왔는데 내 뒤에 있는 이 어깨가 나오지 않는다. 울퉁불퉁한 쌍봉낙타가 더럽게 바늘에 걸려 있다. 처음 나의 목표는 전방 1km가 아니었다. 결국 나는 이렇게 바늘에 걸려 살 것이다. 다 살고 나면 바늘만 그 자리에 남을 것. 이 바늘구멍이 내 몸이 걸렸던 곳. 이 사실을 누구도 기억할 수 없을 것이다. 나의 죽음도 생각하며 생생하게 살아있을 때 나는 목걸이처럼 바늘을 목에 걸고 저 길을 걸었다. 보게 나의 이 기막힌 바늘 목걸이를 엉거주춤 바늘구멍에 걸려 빠져나가지 못하는 나를. 나는 지금 바늘구멍에 걸려 있다. 8번 김선영. 상처가 더 꽃이다. 유한진. 어린 매화나무는 꽃 피느라 한창이고 400년 고목은 꽃 지느라 한창인데 구경꾼들 고목에 더 몰려섰다. 둥치도 가지도 꺾이고 구부러지고 휘어졌다. 갈라지고 뒤틀리고 터지고 또 튀어나왔다. 진물은 얼마나 오래 고여 흐르다가 말라붙었는지 주먹만큼 국달한 혹이며 패인 구멍들이 험상궂다. 거무죽죽한 혹도 구멍도 모양, 굵기, 깊이, 빛깔이 다 다르다. 새 진물이 번지는가 개미들 바삐 오르내려도 의연하고 의젓하다. 사군자 중 으뜸답다. 꽃 구경이 아니라 상처 구경이다. 상처 깊은 이들에게는 훈장으로 보이는가? 상처 도지는 이들에게는 부적으로 보이는가? 100년 못된 사람이 매화 400년의 상처를 헤아리려마는 감탄하고 쓸어보고 어루만지기도 한다. 만졌던 손에서 향기까지도 맡아본다.
진동하겠지. 상처의 향기. 상처야말로 더 꽂힌 것을. 9번 연영미. 사는 일. 나태주. 오늘도 하루 잘 살았다. 굽은 길은 굽게 가고 곧은 길은 곧게 가고 막판에는 나를 싣고 가기로 되어 있는 차가 제 시간보다 일찍 떠나는 바람에 걷지 않아도 좋은 길을 2시간 땀 흘리며 걷기도 했다. 그러나 그것도 나쁘지 아니했다. 걷지 않아도 좋은 길을 걸었으므로 만나지 못했을 뻔했던 싱그러운 바람도 만나고 숲을 사이 빨갛게 익은 멍석딸기도 만나고 해 저문 개울가 고기빈을 찌그러운 물총새 쪽빈 날개짓도 보았으므로 이제 날 저물려 한다. 길바닥을 떠돌던 바람은 잠잠해지고 새들도 머리를 숲으로 돌렸다. 오늘도 하루 나는 이렇게 잘 살았다. 세상에 나를 던져보기로 한다. 1시간이나 2시간. 퇴근 버스를 놓친 날 아예 다음 차 기다리는 일을 포기해버리고 길바닥에 나를 놓아버리기로 한다. 누가 나를 주어가 줄 것인가? 만약 주어가 준다면 얼마나 내가 나의 길을 줄였을 때 주어가 줄 것인가? 1시간이나 2시간. 시험 삼아 세상 한복판에 나를 던져보기로 한다. 나는 달리는 차들이 비껴가는 길바닥에 작은 돌멩이. 십이 번 함지은. 사랑하는 별 하나. 이성선. 나도 별과 같은 사람이 될 수 있을까? 외로워 쳐다보면 눈 마주쳐 마음 비춰주는 그런 사람이 될 수 있을까? 나도 꽃이 될 수 있을까? 세상 일이 괴로워 쓸쓸히 밖으로 나서는 날에 가슴에 화환이 안기어 눈물 짓듯 웃어주는 하얀 들꽃이 될 수 있을까? 가슴에 사랑하는 별 하나를 갖고 싶다. 외로울 때 부르면 다가오는 별 하나를 갖고 싶다. 마음 어두운 밤 깊을수록 우러러 쳐다보면 반짝이는 그 맑은 눈빛으로 나를 씻어 길을 비추어주는 그런 사람 하나 갖고 싶다. 십삼 번 김정희. 밥. 장석주. 귀떨어진 개다리 소반 위에 밥 한 그릇 받아놓고 생각한다. 사람은 왜 밥을 먹는가? 살려고 먹는다면 왜 사는가? 한 그릇의 더운 밥을 얻기 위하여 나는 몇 번이나 죄를 짓고 몇 번이나 자신을 속였는가? 밥 한 그릇의 사슬에 매달려 있는 목숨.
나는 굽히고 싶지 않은 머리를 조아리고 마음에 없는 말을 짓거리고 가고 싶지 않은 곳에 발을 들여놓고 잡고 싶지 않은 손을 잡고 정작 해야 할 말을 숨겼으며 가고 싶은 곳을 가지 못했으며 잡고 싶은 손을 잡지 못했다. 나는 왜 밥을 먹는가? 오늘 다시 생각하며 내가 마땅히 지켰어야 할 약속과 내가 마땅히 했어야 할 양심의 말들을 파기하고 또는 목구멍 속에 가두고 그 대가로 받았던 몇 번의 끼니에 대하여 부끄러워한다. 밥 한 그릇 앞에 놓고 나는 가롯 유다가 되지 않기 위하여 기도한다. 밥 한 그릇에 나를 팔지 않기 위하여. 십사 번 김규용. 길 김기림. 나의 소년 시절은 은빛 바다가 엿보이는 그 긴 언덕길을 어머니의 상여와 함께 꼬부라져 돌아갔다. 내 첫사랑도 그 길 위에서 조약돌처럼 집었다가 조약돌처럼 잃어버렸다. 그래서 나는 푸른 하늘빛에 호저 때 없이 그 길을 넘어 강가로 내려갔다가도 노을의 한푹 자줏빛으로 젖어서 돌아오곤 했다. 그 강가에는 봄이, 여름이, 가을이, 겨울이 나의 나이와 함께 여러 번 댕겨갔다. 가마귀도 날아가고 두루미도 떠나간 다음에는 누런 모래둔과 그리고 어두운 내 마음이 남아서 몸서리쳤다. 그런 날은 항용 감기를 만나서 돌아와 알았다. 할아버지도 언제 난지를 모른다는 마을 밖 그 늙은 버드나무 밑에서 나는 지금도 돌아오지 않는 어머니, 돌아오지 않는 계집애, 돌아오지 않는 이야기가 돌아올 것만 같아 멍하니 기다려본다. 그러면 어느새 어둠이 기어와서 내 뺨의 얼룩을 씻어준다. 십오 번 김미화. 발아춤 신석초. 언제나 내 더럽히지 않을 티 없는 꽃잎으로 살아여러 했건만 내 가슴에 그윽한 수풀 속에 솟아오르는 구슬픈 샘물을 어이할까나. 정산 깊은 절에 울어끓인 종소리는 하마 이스타여이다.
경경이 밝은 달은 비인 저를 덧없이 비초이고 뒤안 으슥한 꽃가지에 잠 못 이루는 두견조차 저리 슬피 우는다. 어이하리 내 홀로 다만 내 홀로 지닐 즐거운 무상한 열반을 나는 꿈꾸었노라. 그러나 나도 모르는 어지러운 티끌이 내 마음의 맑은 거울을 흐리노라. 몸은 서로라. 허물 많은 사바의 몸이여 현세의 어지러운 번뇌가 짐승처럼 내 몸을 물고 오 형체 이 아리따움과 내 보석 수풀 속에 비밀한 뱀이 꾸머리는 형력의 끝없는 갈림길이여 구름으로 잔잔히 흐르는 시냇물 소리 지는 꽃잎도 띄워 둥둥 떠내려 가겄다. 부서지는 주옥의 여울이여 너울너울 흘러서 장해에 미치기 전에야 끊일 줄이 있으리. 저절로 흘러가는 널조차 부러워라. (16번) 심필규. 늙은 어머니의 발톱을 깎아드리며 이승하. 작은 발을 쥐고 발톱 깎아드린다. 75해 전에 불었던 된바람은 내 어머니의 첫 울음소리 기억하리라. 이웃집에서도 들었다는 뜨거운 울음소리. 이 발로 아장아장 걸음마를 한 적이 있었단 말인가. 이 발로 폴짝폴짝 고무줄 놀이를 한 적이 있었단 말인가. 뼈마디를 덮은 살가죽 쪼글쪼글하기가 감은 모짜리 같다. 굳은 살이 덮인 발바닥 딱딱하기가 거북이 등 같다. 발톱 깎을 힘이 없는 늙은 어머니의 발톱을 깎아드린다. 가만히 계셔요, 어머니. 잘못하면 다쳐요. 어느 날부터 말을 잃어버린 어머니. 고개를 끄덕이다. 내 머리카락을 만진다. 나 역시 말을 잃고 가만히 있으니 한쪽 팔로 내 머리를 감싸 안는다. 맞닿은 창문이 온몸 흔들며 몸부림치는 날, 어머니에게 안기어 75해 동안에 된바람 소리 듣는다. 21번 김보영. 지금 이 시간의 이름은 무엇입니까? 진희정.
흐르는 지금 이 시간의 이름은 무엇입니까? 꽃이라고 별이라고 그대라고 명명해도 좋을까요? 그대가 흘러갑니다. 꽃이 흘러갑니다. 흘러 별이 떠내려 갑니다. 모두가 그대의 향기 질질 흘리며 흘러갑니다. 그대는 날 어디론가 막다른 곳까지 몰고 가는 듯합니다. 난 그대 안에서 그대로 불타오릅니다. 그대에 파묻혀 나는 그대가 타오르기에 불붙어 버렸습니다. 지금 흘러가는 이때의 이름은 무엇입니까? 나는 누구의 허락도 없이 잎이라고 눈이라고 당신이라고 명명해 봅니다. 당신의 흠뻑 젖은 내가 어찌 온전하겠습니까? 당신은 나라는 이름의 불쏘시개로 인해 더욱 세차게 불타오릅니다. 오, 지금 흐르고 있는 이 꽃, 별, 그대 입눈 불씨. 그러나 나도 세간 사람들처럼 당신을 시간이라 불러봅니다. 꽃이 별이 아니 시간이 흐릅니다. 나도 저만치 잎사여 어디론가 떠내려갑니다. 무량겁후에 단지 한 줄기 미소로밖엔 기억되지 않을 그대와 나의 시간. 난 찰나를 저축해 영겁을 모은 적이 없건만 이 어이된 일입니까? 미소여, 미소여, 당신의 이름은 무엇입니까? 솜털, 연기, 나비라고 명명해 봅니다. 엉터리 장면가라 욕하지 마셔요. 당신이 흐르기에 나는 이름 지을 따름입니다. 흐르는 당신 속에서 난 이름 짓는 재주밖에 없습니다. 때문에 난 이름의 노예, 아직도 난 이름의 거죽을 앓고 사는 한 마리 하루살이에 지날지 모릅니다. 당신은 흐릅니다. 난 대책 없이 당신에게로 퐁 뛰어듭니다. 당신은 흐름, 난 이름. 당신은 움직임, 아주 미세한 움직임. 나는 고여있음, 아주 미련한 고여있음. 멀고 먼 장강의 흐름 속에서 무수히 반짝이는 나의 파도들이여, 거품 같은 이름도 흐르고 흐를지면 언젠간 당신에게로 다가갈 좋은 날 있을 것인가요? 그런가요? 움직임이시여, 어머니, 움직임이시여. 고여있는 나의 슬픈 반짝임 받아주소서. 받아주소서. 25번 김도경. 산은 알고 있다. 신석정. 산은 어찌 보면 음모와 더불어 항상 저 아득한 하늘을 연모하는 것 같지만 오래오래 겪어온 피 묻은 역사의 그 생생한 기록을 잘 알고 있다. 산은 알고 있다. 하늘과 땅이 처음 열리고 그 기나긴 세월에 묻어간 모든 서럽고 빛나는 이야기를 너그러운 가슴에서 철철이 피고 지는 꽃들의 가냘픈 이야기보다도 더 역력히 알고 있다. 산 가슴 언저리에, 그 어깨 언저리에 스며들던 더운 피와 그 피가 남기고 간 이야기와 그 이야기가 마련한 역사와 그 역사가 이룩할 줄기찬 합창소리도 알고 있다. 산은
역력히 알고 있는 것이다. 이슬 젖은 하얀 청루가 뒹구는 저 능선과 골짜구니에는 그리도 숱한 풀과 나무와 산새와 산새들의 노랫소리와 그리고 그칠 줄 모르고 흘러가는 시냇물과 시냇물이 모여서 부르는 노랫소리와 철쭉꽃, 나리꽃과 나리꽃에 내리앉은 나비의 날개에 사운되는 바람과 바람결에 묻혀가는 꿈과 생시를 산은 잘 알고 있다. 그러기에 산은 우리들이 내일을 믿고 살아가듯 언제나 먼 하늘을 바라보고 가슴을 벌린 채 피 묻은 역사의 기록을 외우면서 손을 들어 우리들을 부르고 있는지도 모른다. 산이여, 나도 알고 있다. 내가 역력히 알고 있는 것을 나도 역력히 알고 있는 것이다. 30번 강인숙. 겨울의 춤. 곽재구. 첫눈이 오기 전에 추억의 장문을 손질해야겠다. 지난 계절 쌓인 허무와 슬픔, 먼지처럼 훌훌 털어내고 삐걱이는 창틀 가장자리에 기다림의 새못을 쳐야겠다. 무의미하게 드리워진 낡은 커튼을 걷어내고 영화의 칼바람에도 쓰러지지 않는 작은 호롱불 하나 밝혀두어야겠다. 그리고 춤을 익혀야겠다. 바람에 들판에 갈대들이 서거기듯 새들의 목소리가 숲속에 흩날리듯 낙엽 아래 작은 시냇물이 노래하듯 차갑고도 빛나는 겨울의 춤을 익혀야겠다. 바라보면 세상은 아름다운 곳, 뜨거운 사랑과 노동과 혁명과 감동이 함께 어울려 새 세상의 진보를 꿈꾸는 곳. 끌어안으면 겨울은 오히려 따뜻한 곳. 한 칸 구들의 온기와 희망으로 식구들의 긴 겨울잠을 덮일 수 있는 것. 그러므로 채찍처럼 달려오는 겨울의 추억은 소중한 것. 쓰리고 아프고 멍들고 얼얼한 겨울의 기다림은 아름다운 것. 첫눈이 내리기 전에 추억의 창문을 열어젖혀야겠다. 죽은 새소리 뒹구는 들판에서 새 봄을 기다리는 초록빛 춤을 추어야겠다.